무슨 시제를 표현해야 되는 거 아, 이거 과거. 현재 시제를 표현해야 되는 거 팩트니까. 현재 많은 사람들이 알지 못하고 Although not many people know about him. 그 다음에 그는 조국을 위해 훌륭한 일을 했다. He what? He did a great job for his country. 뭐 이런 거 아닌가요? Do you know about Jae Yong Pil? Have you heard about Jae Yong Pil? Mr. John is better known as. 간송. Though many people don't know about. 여기에 don't know에 대해서 내가 분명 설명했어. 현재 시제를 한다고. He did a great thing. He did a great job for his country. 그 다음에, 간송은 1906년 부유한 집안에 태어났다. 이거 뭐였더라? 방송 어제 보니 Kansong was born to a race songs in 1906. 부유한 집안에서 이거 어떻게 표현하지? In a wealthy family 아닐까? In a rich family, to a rich family, and to a rich born, be born to 어디에서 태어나다 이제 be born to라 했습니다. 간송 was born to a rich family in 1906. 네, 그다음에 그가 24살 때 아버지가 돌아가셨고 그에게 막대한 재산을 남겨주셨다. 이건 뭐였더라? When he was 네, 이렇게 하죠. 그의 아버지가 돌아가셨다. 이렇게. 그의 아버지께서 He passed away. 뭐야, 어디 갔다? When he was 24, his father passed away. When he was 24, 그가 24살이었을 때, when he was 24, his father passed away and remained야? And preserved야? 보존하는 거야? Left. 여러분들 remain하고 leave의 차이점에 대해서 좀 얘기해야 되는데요. remain은 자동사고요. leave는 타동사입니다. 그게 뭔데? 지가 남는 거고요. 얘는 무엇을 남기는 거고요. left him a great wealth라고 표현하던 거야? wealth 말고 great fortune. 하나도 뭐 지나가는 거막 하는 거 모르니까. 근데 웰스나 월충이나 똑같죠? 다르죠. 다릅니다. 똑같은 거 아니에요. 여러분들 설명해 좀 이해하려나. 어떤 물질로서는 포춘, 어떤 개념으로는 웰스. 그 다음에 이 문장 중요하죠. 그가 그의 재산으로 했던 일은 매우 독특했다. 이거 어떻게 표현하죠? 그가 했던 거, what he did with his fortune, with his wealth, was quite unique. 이렇게 표현되어 있죠. 이 문장이 중요한 이유는 관계대명사 what이 나오기 때문에 what he did with his wealth. What he did with his wealth, however, was quite unique. 오케이. 그래서 단순히 부를 누리는 대신에 그는 역사적인 한국의 보물을 구입하기로 했다. 는 뭐였죠? Instead of simply enjoying his wealth, just instead of simply enjoying his wealth, instead of simply enjoying his wealth, he chose to buy historical Korean treasures. Why? Instead of simply enjoying his wealth, he chose to buy historical Korean treasures. Why? 다시 한번 리뷰를 되돌아 보면, 그래서 전현필은 간송으로 도서, 미스터 전으로 시작하죠. 전현필은 간송으로 도자리를 알려져 있다가 뭐였어요? 미스터 전 is better known as 간송. Mr. John is better known as 간송. Mr. John is better known as 간송. 됐습니까? 그 다음에, 비록 많은 사람들이 그에 대해서 알지 못하지만, 그는 조국을 위해 훌륭한 일을 했다는 뭐죠? Though many people don't know about him, he
He did a great thing. He did a great thing for his country. 더 many people don't know about him. 시제 조심하라 그랬어. 더 many people didn't know 아니랬어. Don't know about him. He did a great thing for his country. 그다음에 간송은 1906년 부유한 집안에 태어났다는 거죠? 간송 was born to a rich family in 1906. 간송 was born to a rich family. 간송 was born to a rich family in 1906. 그다음에 그가 22살일 때 아버지께서 돌아가셨다는. When he was 24, his father passed away and left him a great fortune. 그러니까 이거 가지고 remain 하면 안 된다 했어. remain은 자동사라 했죠. 어디 남아 있는 거고요. 누군가가 남아 있는 거 자동사고요. 그다음에 leave는 타동사라서 무엇을 남겨두다. His father left him a great fortune. Left him a great 막대한 재산이 뭐죠? A great fortune. 그가 그러나 버시겠고요. 그가 그의 재산을 가지고 했던 일은 매우 대수했다. But he 이 문장 중요하다고 했죠. 그가 했던 일. What he did. 그가 했던 일. What he did. 무엇을 사용해서? With his wealth. What he did with his health. However, was quite funny. Quite unique 이렇게 하고 있어. Quite unique, pretty unique. 그러니까 however가 원래는 시작하는 부분에 있어야 되는데 이렇게 중간에 끼워넣을 수도 있었습니다. What he did with his wealth, however, was quite unique. 그러니까 여기 was 빼먹지 마시고요. However가 있기 때문에 여러분들 문법적으로 잘 모를 수가 있는데 however what he did, however what he, however 여기 안 돼요. However, what he did with his wealth was, it was quite unique. 그래서 the thing that he did, I thought that the thing that he did with his wealth was quite unique. 뭐 이거 quite 더 얘기할 필요 없죠, 이거. quiet하고 비교하는 거 있다는 거 이제 안 하겠습니다. 뭐 중3한테 quiet하고 quiet를 비교시킵니까? pretty, very 이런 뜻이라 했습니다. 꽤란 뜻이었고요. 그 다음에 단순히 부를 누리는 대신 뭐죠? Instead of simply enjoying his wealth, instead of simply enjoying his wealth, he chose to buy historical Korean treasures. Instead of simply enjoying, 여기 simply는 부사로서 단순히라는 뜻이었습니다. Instead of simply enjoying his wealth, 단순히 his wealth를 enjoy 하는 대신. 그 다음에 이제 통치하다가 뭐죠? 통치하다. 오케이. 성장하다는 그래서 간송 grew up when the Japanese ruled Korea. 이렇게 있겠죠. 그리고 있습니다. 간송 grew up when the Japanese ruled Korea. 더 Japanese에 대해서도 뭐 살짝 얘기했습니다. Japanese people이랑 더 플러스 형용사기 때문에 Japanese people과 일본인들 이란 뜻이다. They ruled Korea. 간송 grew up. 그 다음에 뭐 그는 깨닫게 됐단 말이죠. 그는 알게 되었다. 그래서 he learned. He realized라고 했습니다. 원래 he realized. He learned that some of the Japanese was taking, were taking 뭐 이런 거네요. Korean treasures 뭐 이렇게 돼 있나요? Were taking. 그러니까 he learned that he realized that some of the Japanese were taking Korean treasures away. 그러니까 여기에 약탈하다를 take 동사인데 take away가 더 낫겠네요. He learned that some of the Japanese were taking Korean treasures. 그다음에 그건 그에 대해서 그는 그 그러한 점에서 슬픔을 느꼈다. He felt sorry about that. He regretted about that. 그러니까 he felt sorry about that. He felt upset about that. He felt 뭐 슬퍼 화가 나야지. He felt angry about that. 그러니까 그래서 그것이 뭔지 it에 대해서 물어보신다면 일본 놈들이 한국 고물을 약탈하는 거.
그는 한국의 보물을 후세를 위해 한국에 남아 있어야 된다. 자, 보물이 남기는 거야, 보물이 남아 있는 거야. 그래서 이번엔 자동사를 쓰는 거죠. 남아 있어야만 한다, 이렇게 표현할 때. 그래서 그는 he thought that Korean treasures should remain in Korea for later generations. 그러니까 후세를 위해 for later generations, for next generations. He thought that Korean treasures should remain in Korea for later generations. 라는 표현이 있었습니다. 오케이, 다시 돌이켜보면, 간송은 성장했다? 간송, 뭐, 누가 뭐 했을 때, when the Japanese ruled Korea. 그래서, he not realized that some of the Japanese were taking Korean treasures. That's sorry about that. But he 그런 생각했다. He thought that Korean treasures 남아있어야 한다. Should remain in Korea for later generations. 라는 문장이었고요. 그 다음에 한국 문화를 보존하기 위한 간송의 노력에 관한 일화가 있다. 뭐가 있다 표현이죠. 뭐가 있다. 그래서 여기서 there are many stories 하면 되겠죠. There are a lot of stories. 스토리즈는 스토리즈인데 어떤 스토리즈? About 간송스 efforts는 efforts인데 어떤 efforts? To preserve Korean culture. 그렇죠. 이 문장도 중요하다 했습니다. 중요한 이유 다시 한번 얘기해 보면 뭐가 있다. There are many stories about 뭐에 대한 이야기가 있다. 이렇게 시작하죠. There are many stories about 간송스 efforts. 노력이란 단어 나왔고요. 그 다음에 투부정사의 형용사적 용법. 뭐 하기 위한, to preserve Korean culture 하기 위한 노력. 뒤에서 앞으로 꾸며주는 게 관계사만 할수 있는 게 아니고 투부정사의 형용사적 용법. 그래서 보존하기 위한 노력, efforts to preserve. There are many stories about 간송사 efforts. 뭐 하기 위한, to 투부정사의 형용사적 용법 쓴다는 거. preserve Korean culture 했고요. 그 다음에 뭐 1935년 one day in 1935겠죠. one day in 1935. 그래서 간송이 들었대요. 간송 heard that 네. Japanese collector 아니네요. seldom 고려 셀러던 was sold. 여기 수동태 해야 되겠죠. 고려 셀러던 was sold to a Japanese collector for 1,000 won. 전치사들 주의하라 했던 문장입니다. One day in 1935, 간송 heard that a Goryeo Celadon was a Goryeo Celadon vase was sold to a Japanese collector for 1,000 won. Okay. 그래서 뭐 간송 heard that was sold라는 수동태 사용됐다는 거. 그러면 누구누구에게 팔렸으니까 to a Japanese collector였고, 그 다음에 얼마에 팔렸으니까 금액 할때 얼마에 할때 for 쓴다, 이런 얘기도 했었고요. 예, 그래서 간송은 지불했다. 간송 paid what? 20,000 won for the celadon. Go to the, 뭐, went to the, 했겠네요. Went to the. 간송 went to the collector and paid죠. 간송 went to the collector and paid to 20,000 won for the celadon vase. 오케이. 그 다음에, 그러니까 20배, 20 times를 냈습니다. 20배 돈을 냈습니다. 그래서 모든 사람들이 놀랐었다. Everyone. was surprised. Everyone 단수 취급하는 건뭐 중3한테 얘기 안 해도 되겠죠. were가 아니라는 거. Everyone was surprised at what 간송 did 하면 되겠네요. 여기 또 관계대명사 what이 또 사용되죠. at what 간송 did. had done something. Everyone was, 여기 참 이것도 얘기했네요. was surprised, 놀랐다, 간송이 했다. 오케이. 그래서 간송이 뭔 일을 저지르고 나서 놀랐어. 놀라고 나서 간송이 뭔 일을 저질렀어. 놀라고 그래서 사람들이 놀라고 나서 간송이 뭔 일을 저질렀죠. 그쵸? 간송 놀라고. 간송이 뭔 일을 저지르고 나서 20배의 돈을 내는 짓을 저지르고 나서 사람들이 놀랐죠. 놀랐던 게 과거니까 간송이 20배의 돈을 내는 짓을 저지른 건 대과거 한다라고 얘기했고요. 여기 또 관계대명사 와 사용했습니다.
이 문장 짧지만 중요하다 했어. Everyone was surprised at what 간송 had done. 중요한 이유 두 가지. 뭐 시제를 정리해놨다. 과거에 놀랐다. 간송이 과거에 했던 대과거에 했던 일에 대해서. 그다음에 수거 be surprised at 사용되고 여기에 간송이 했던 일 what을 뭐로 바꿔 쓸수 있다. The thing that 간송 had done으로 바꿔 쓸수 있다. 그럼 간송이 했던 일이 뭔데? 1,000원짜리 물건을 2만 원에 사는 짓. 좋습니다. 오케이. 그 다음에 뭐, 그 당시에란 표현이 나오죠. 그 당시에, at that time, 이런 얘기 나오죠. 그 당시에, 그래서 뭐, 2만 원으로 20채의 집을 살수 있었다. 이 표현은 어떻게 돼 있나요? at that time. 일단 그 당시에는 at that time이고. 2만원으로 20채의 집을 살수 있었다는 표현은 You could buy 이러고 있네요. You could buy 20 houses with 20,000 won. 전치사 with 조심하고 뭐뭐를 사용하여 2만원을 사용하여 with 20,000 won. You could buy 20 houses with 20,000 won. 집한채 가격이 여기 나온다 했고요. 한 채에 1,000원 정도였다. 그다음에 며칠 뒤에 가면 며칠 뒤에 A few days later 이러면 되겠죠. A few days later. A few 뒤엔 셀수 있는 명사 배웠고요. 뭐또 다른 한명 이런 거또 다른 이런 거할때 영어로 뭐 쓰죠? Another 써야 되겠죠. 또 다른 한명 Another Japanese collector came to 간송 뭐 이렇게 되겠네요. A few days later Another Japanese collector came to 간송 왔다. 그래서 뭐 그는 제안했다 이러네요. 그는 제안했다. He offered to pay. Offer to offer는 want처럼 to도만 좋아한다고 했죠. He offered to pay 40,000 won for the celadon vase. He offered to pay. 그렇습니까? 그는 지불하겠다고 제안했다. He offered to pay 40,000 won for the celadon vase. He offered to pay for the vase. 그 다음에 그것 이 표현도 중요하다 했습니다. 이거 이 배수사 비교라 했어. 그래서 그것은 두 배만큼 많은 가격이었다. It was twice as much as였습니다. It was twice as much as 간송 had paid. 여기도 또 대과거 쓰였습니다. It was 됐습니까? 오케이. 됐습니다. 뭐라고? 이것은 간송이 중요했던 가격이 두 배였다. 1원 twice as much as 간송 had paid라 했어. 그 다음에 이렇게 표현할 수도 있고 다르게 표현할 수 있다고도 했습니다. 뭐라고 했더라? It was twice more than 간송 had paid. 그러니까 배수사 비교했어. It was twice as much as the price 간송 had paid. The price 이걸 쓸수 있겠네요. Price. It was the price. Isn't the price 대신 왔으니까 the price was twice as much as the price 간송 had paid. 그 다음에 이 얘기 안 했는데 the price하고 간송 사이에 생겼던 말은 뭘까요? Which 그렇죠. Which 또는 that. 그렇습니다. 뭐 하는 놈이죠? 물론 이어주기도 하죠. 여기 끊어있게 하면 어떻게 돼요? 간송이 냈던 가격. 그러니까 이게 당연히 뭐야 이거. 관계 사람 말이죠. 이게 관계 사람. 그러니까 위치도 되시고 문경이기 때문에 페이의 무슨 어 목표자도 얘랑 똑같은 목표죠. 간송 헤드 페이는 더 프라이스일 거 아니에요. 그래서 목표도 관계되면서 뭐 했다? 생략했다. 그러니까 이 자리에다가 왓 집어넣고 맞냐 틀렸냐. 그렇습니까? 여기 왓돼안 돼? 왜안 되죠? The price what 간송 had paid. 여기 what은 왜안 되지? 뜻이 달라진다. 왜 뜻이 달라진다? 이 부분에 무슨 뜻이 돼야 돼? 간송이 지불했던 가격이 돼야 될거 아니야. 저 what이 모르는 그 문법적 이유는 뭐야? 지금 뭐가 있어? 선행사가 있는데 어떻게 관계되면서 what을 쓰냔 말이죠. 그러면 얘를 안 쓰고 그럼 어떻게 하면 돼? As much as what 간송 had paid는 된단 말이죠. 더 프라이스가 없어지면. 됐습니까? 그 다음에, 뭐.
그럼 뭐 한마디도 안 했다. Did not say a word. 좋아. 한마디도 안 했다. Did not say a word. 간송 closed his eyes and did not say a word. 마침내 여러 가지 표현이 있죠. 마침내 뭐, at last, finally. 그 he opened his eyes and said, Bring me a better thing than this Celadon. Than this face. Bring me a better thing than this face. 그렇다면, then 나는 기꺼이 사겠다. I will happily buy it. Happily buy it. 난 높은 가격에 at a high price. 높은 가격에. I'll happily buy it at a high price. Sell this and this to you too. 까지 했었습니다. 이쪽 보고 오른쪽 보고 다 영어로 말할 수 있도록 준비하라 했습니다. 그러니까 6과도 마찬가지고요. 아니면 뭐 클래스 카드 보고 하시든지요. 그냥 그 수집가는 포기하고 떠났다. 그 성전 현재 국보. 국보가 뭐죠? 국보. 트레이저, 아, 내셔널 트레이저. 내셔널 트레이저. 현재 이런 표현은 뭐라고 합니까? Now 말고 또 뭐가 있을까? At present 뭐 이런 것도 있겠죠. At present, now 뭐 이런 것도 있고. 오케이. 그 다음에 그 수집가 포기하고 떠난 건 시제가 과거겠고, 그 청자는 현재 국보. 이건 당연히 현재겠죠. 그러니까 문제를 해보겠습니다. 그래서 뭐 일단 빈칸 채우기. The collector gave up and left. 그러니까 여기에 left는 자동사야 타동사야? 여기선 자동사는 떠났다지요. 그러니까 leave가 무엇 무엇을 남기다 일 때는 타동사고, 어디 어디를 떠나다 일 때는 자동사입니다. 그러니까 the vase is now national treasure. 국보 national treasure. 그렇습니까? number 68. 그렇습니까? 그래서 뭐 청자 상감 운항 내병이다. 그러니까 성북동의 간송 미술관에 수정되어 있다. 그러니까 그 다음에 뭐 간송에 대한 또 다른 이야기가 있다. 재미있는 이야기. 뭐뭐가 있다 표현이네요. 뭐뭐가 있다. 그래서 1940년도에 어디서 안동에서 무엇이 훈민정의 원본이 뭐 됐다 발견됐다. 훈민정의 원본이 발견한 거야 발견된 거야. 수동태 표현이고 시제는 과거겠죠. 그래서 누가 간송은 누구로부터 중개상으로부터 무엇을 그 소식을 뭐 했다 들었다. 중개상이 영어로 뭐죠? 딜러겠죠, 딜러. 그렇죠? 그러니까 그 당시에 뭐 at that time 이렇게 쓰면 되겠네요. 누가 한국인들은 뭐 하는 것을 일본어 사용하는 것을 뭐 했다? 강요받았다. 그렇습니까? 그러면 한국인들이 강요를 한 거야, 강요를 당한 거야. 그러니까 또 이것도 또 수동태죠. 강요하다가 뭐죠? 강요하다가 뭐야? 강요하다. force죠, force. 강요당하면 be forced 쓰면 되겠죠. 강요당했다. 그러니까 그렇기 때문에 뭐 because Koreans 뭐 were forced. 그다음에 뭐 not to use Korean but use Japanese 뭐 이런 얘기죠. 그래서 얘 때문에 그런 문건을 구입하거나 소장하는 것은 구입하다는 알겠는데 소장하다는 뭐죠? have죠. 뭐 뭐겠어요. 그렇습니까? 가지고 있는 것은 어떤 생각이었다? 위험한 생각이었다. 하지만 그는 그것을 정말로 사고 싶었대요. 정말 사고 싶었대요. 그래서 1943년에 마침내 그 실현되다가 뭐죠? 실현되다. come true. 같은 말. 영영풀이 열심히 공부해서 다 알죠. become real이죠. come true, become real. 진짜가 되었다. 제가 이 부분에 대한 분석을 채워보겠습니다. 그래서 there is another insurance story about 간송 in 1940. original copy of 훈민정음 was found in 안동. 그래서 another insurance story about 간송 in 1940. 해방되기 5년 전이네요. the original copy of 훈민정음 was found in 안동. 그래서 누가 뭐 했다? 간송이 heard 했죠. 무엇을? The news를 누구로부터? From a dealer. 중개상으로부터 그 소식을 들었죠. 그래서 since Koreans were forced to use겠죠. Forced to use what? Japanese at that time.
그래서 그건 위험한 생각이었어. It was a dangerous idea to buy or keep such a document. Keep을 썼네, have 대신에. It was such a, it was a dangerous idea to keep such a document. But he really wanted to buy it. 정말 사고 싶어 했죠. Really wanted, eager to buy it. When he was eager to buy it. He really wanted to buy it. His dream finally, 시제 과거니까, came true in 1943. 오케이. 일단 여기까지 살펴봤습니다. 그 다음에 이제 한국어 다시 보면, 중개상은 훈민정음의 가격으로, 뭐뭐로서 이 말이에요. 누가 중개상이, 뭐로서 훈민정음의 가격으로서 무엇을 천원을 뭐 했었다, 요구했다. 그러니까 요구하다 뭐 쓰면 되죠? force는 강요하는 거고, ask나 request 같은 거 쓰게 돼요. 그러니까, 이거지만, but, 간송은 누구에게, 그에게 무엇을 만천원을 주었다. 뭐라 그랬냐, 그는, 라고 말했습니다. 뭐, 우리는 이런 위대한 문건에 대해서는 무엇을 훨씬 나왔네, 훨씬. 훨씬 더 많은 돈을 뭐 해야만 한다, 내야만 한다. 천원 달라 그랬는데 몇 배 냈습니까? 그쵸. 11배네. 조금 11배를 영어로 뭐라 그러겠어요? 11 times냐. 11 times의 돈을 냈습니다. 자, 그럼 이 부분이 영어로 어떻게 되어 있냐. 뭐, 훈민정음에 대한 값, 이건 영어로 어떻게 표현합니까? The price for the 훈민정음. 뭐 이렇게 하면 되겠죠. The price for the 훈민정음. 오케이. 그 다음에, 이런 위대한 문건. 문건이 뭐죠? 다큐먼트겠죠. 훨씬 더 많은 돈은 뭐죠? Much more money. 뭐 이런 거 하면 되겠죠. 그러니까, 오케이. 바꿔보겠습니다. 그래서, 비록 뭐뭐 했지만 있었죠. The dealer asked what? 1000 won. Why? For it. 그래서, 간송 gave him 11,000 won. 그러면서 말하기를 he said we should pay much more money가 생각됐네요. Much more money for such a great document. Great document. Okay. 그래서 다시 이쪽을 보면서 얘기해 보면 뭐 그래서 the dealer asked 1,000 won for it 이렇게 되어있죠. 그러니까 for it the dealer asked 1,000 for it. 여기에 했지만이니까 do로 시작하죠. Though the dealer asked 이렇게 됩니다. Though the dealer asked 1,000 for it but은 필요 없고 간송 gave him 11,000 won. 그러니까 그래서 he said that we should pay much more for such a great document. 됐습니까? 이거 분명합니다. Such a great document. 어순에 주의하세요. Such a great document. 됐습니까? 그렇게 훌륭한 문건. Such a great document. 그래서 훈민정음에 대한 팩트가 나옵니다. 이번에. 그래서 훈민정음 가볼까요? 아, 일단 우리말 볼게요. 훈민정음은 현재 at present now 국보가 뭐였더라? National treasure. 그것은 유네스코 세계 기록 유산. 유네스코 세계기록유산을 영어로 뭐라 그러죠? 유네스코 월드 레코드 레거시인가? 레거시란 단어 안 나온 것 같네요. 메모리 했네요. 유네스코에서 메모리 오브 더 월드 했네요. 이기도 하다. 오케이. 일단 이렇게 돼 있는데 뭐 일단 가보겠습니다. 훈민정음. 훈민정음 is now national treasure number 70. It is also one of UNESCO's memory of the world. 네, 그 다음 한번 보겠습니다. 간송은, 누가 간송은, 무엇을, 다수의 한국 전통에서 뭐 했다, 수집했다, 뭐, 간송 collected. 그 다음에 이 부분 어떻게 표현하면 될까? 뭐, many of, 뭐, but, 뭐, many, 뭐, a great number of, 이렇게 하면 돼요. A great number, 본문이나, a great number of traditional Korean art. 이렇게 하면 되겠고, 그 다음에 누가, 사람들은, 무엇을, 그가 왜 재산의 거의 대부분을 예술에 쓰는지를 뭐하지 못했다? 이해하지 못했다. 자, 이 부분. 왜 재산의 대부분을 예술품에 쓰는지. 누가 뭐겠어, 이 부분? 간접 의문은 들어있겠죠? 그렇죠? 그는, 사람들은 이해하지 못했다. 무엇을, 왜 그가 쓰는지라는 것을 간접 의문으로 표현되어 있겠죠?
说，무엇을 그에 대해서 거의 되는 오늘 예수. 하지만 뭐 덕분에 그의 노력 덕분에 뭐뭐 덕분에가 뭐였죠? Thanks to죠. 노력이 뭐였더라? Effort죠. 누가 귀중한 작품, 귀중한 작품, 귀중한이 뭐였어요? 프라이슬리스 됐습니까? 그 다음에 보존하다가 뭐예요? 보존하다 프리저브죠. 그러면 작품들이 보존을 해 보존돼 또 수동태로 표현되겠죠. 그러니까 그는 언제 50년보다 훨씬 더 전에 세상을 떠났지만 패스드 어웨이 했지만 그의 정신이 뭐죠? 히스 스피릿이 리메인 하는 거야 리브 하는 거야. 그렇죠. 얘가 이걸 하는 거죠. 그러니까 이번엔 leave가 아니고 remain을 써야 되는 거죠. 그렇습니까? 영원히 forever 뭐 이런 말 나오겠죠. 오케이, 빈칸 채워보겠습니다. 그래서 간송이 뭐 했다? collected 했답니다. 무엇을 collected 했대요? A great number of traditional Korean work of art겠죠. collected a great of traditional Korean works가 나왔겠네. works of art네요. works of art. Kansong collected a great number of traditional Korean works of art. 오케이. 그래서 누가 뭐 했다? People did not understand. 무엇을? Why he spent almost all of his wealth on them, for them, for them도 가능하고 on them도 가능하겠죠. them, for them. Why he spent almost all of his wealth on them. 그다음에 그의 노력 덕분에 thanks to his efforts. thank가 아니고 s 꼭 쓰시고요. thanks to his effort. however, priceless works are preserved. priceless에 대해서 조심해야 될건 원래 less가 붙으면 무슨 뜻이 돼요? 그렇죠. 부정적이죠. 그렇죠. useless가 뭐예요? useless. 쓸모없는이죠. 쓸모없는. 근데 priceless는 가격이 없는 무가치한이 아니야. 알겠습니다. 정반대로 extremely valuable의 뜻입니다. extremely valuable. valuable이 뭐겠어요? valuable. 그건 variety고요. valuable 뭐겠어요? valuable. pricely의 뜻이 very valuable이래. 그럼 valuable의 뜻이 뭐겠어? 가치 있는이겠죠. 그렇습니까? Priceless의 영영토리 Extremely valuable Extremely 극도로 Extremely valuable However, the priceless works are preserved 일단 비록 그가 돌아가셨지만 Though he passed away 언제? More than 50 years ago Over 50 years ago 50년보다 그래서 his spirit이 live 하는 게 아니죠 His spirit will remain His spirit will remain with us forever. 다시 한번 보고. 그래서 다수의 한국 전통 예술 작품을 영어로 어떻게 표현했지, 명인? 명인아, 이제 그만 주무시고요. 다수의 한국 전통 예술 작품이 뭐였더라? 간송 collected a great number of Korean traditional works of art였죠. 예술 작품들, works of art. 그래서 work에 대한 얘기를 할 수밖에 없겠죠. work가 다양한 의미를 갖고 있고, 여기에서 work가 무슨 뜻이기 때문에, 이렇게 무슨 형태로 썼다, 복수 형태로 썼다, 이런 얘기를 할것 같고요. 그 다음에, 사람들은 이해하지 못했다. 사람들이 언제 이해하지 못했습니까? 사람들이 과거에 이해하지 못했을까? People didn't understand. 그가 왜 썼는지, Why he spent 무엇을 almost all of his wealth almost all of his wealth 뭐에다가 on them 그것에다가 그다음에 그의 노력 thanks to his efforts however the works are preserved price works are 그다음에 he 그는 세상을 떠났다 he passed away more than 50 years ago 그의 정신이 남아 있을 것이다 his spirit will remain with us forever 이렇게 되겠죠
오케이, 자세하게 살펴봐야 될 부분들 내용판 먼저 하겠습니다. 오케이, 그래서 The Collector, Collector는 Collector인데 뭐 하려고 했던 Collector죠? 어느 문화재? 훈민정음? 셀라던 베이스죠. 그렇죠, 조선시대? 고려시대죠. 고려 셀라던 베이스를 얼마 주고 살라 그랬어? 4만 원 주고 살라 했어. 간소희 지불했던 건몇 배? 그렇죠? 그러면 4만 원은 최초 가격에 몇 배? 40배죠. 그렇습니다. 최초 1,000원이었는데 4만 원에 살려고 했습니다. 그렇습니다. 하지만 그 녀석이 gave up and left. 포기하고 떠났죠. The base is now national treasure number. National treasure입니다. 간송에 보는 눈, 안목이 어떻다? 무슨 급이다? National treasure 급이다. 아, 이 정도면 국보다. 그렇죠? 그래서 1,000원보다 훨씬 더 많은 돈을 사는 거고, 그 다음에 그거보다 원래 가격에 40배, 자기가 준 돈의 두 배를 준다고 해도 안 파는 거죠. 그래서 there is another interest, 그리고 간송에 대한 또 다른 이야기는, 아까는 고려셀러도 이거는 뭐 훈민정음이죠. 훈민정음 초판본 맞습니다. 예, 훈민정음은 언제 발간됐더라? 1400. 어우, 똑똑한데 저는 좀 모릅니다. 하여튼 그때 거죠. 원래 본이라 오리지널 카피가 있으니까 훈민정음, 그러니까 세종대왕 시대 때 거죠. 세종대왕 시대 때의 것이 발견됐어. 1940년 어느 동네에서 발견됐대요? 어느 동네에서? 안동에서 발견됐죠. 우리 동네 근처죠. 그러니까 간송은 그런 소식을 들었습니다. 뭘 통해? 트위터로 들었겠죠? 페이스북에 누가 올렸나? 그렇죠. 아니겠죠. 저거 딜러 맞습니다. 중개인한테. 그러니까 왜 중개인으로부터 이런 소식을 들을 수 있을까? 간송이 그전에도 많은 예술 작품 거래를 했으니까 주변에 중개인들 있겠죠. 중개인들은 주변에 뭐야 이렇게 뭐 부동산 중개인들도 어떻게 돈 봅니까? 그러니까 뭐 예를 들어서 뭐 1억짜리 건물을 뭐 1억 5천 받으면 그중에 5천만 원 중에 얼마를 자기가 가져가는 식으로 자기의 이익을 남기는 거죠. 그런 딜러들이고. 그러니까 간송이 워낙 1,000원짜리 얼마에 사니까 2만 원에 사는 거니까 중간에 끼고 오는 돈이 엄청 많으니까 주변에 두근두근하게 붙어 있겠죠. 그렇죠, 중개업자들이. 그런 분들이 있었습니다. 자, 근데 뭐 그거 사는 게 뭐가 문제가 되는데 이렇게 얘기합니다. 그러니까 우리가 흔히 알고 있는 뭐 독립운동을 하던 사람들보다는 간송은 그렇게 뭐 치열하게 한것 같지는 않아요. 그렇죠, 뭐 목숨 걸고 뭐 총으로 쏘고 감옥에 갈것 같고 채용당한 분들도 한 사람도 있지만 간송이 한 것은 그냥 자기가 돈이 있으니까 그것까지는 무한의 상품이 어떻게 보면 약간 소극적이라고 볼 수도 있죠. 그렇죠? 그렇지만 간송도, 그러니까 이 문장을 끼워놓은 이유는 간송도 뭘 느꼈다? 협박과 위협을 느꼈다는 얘기죠. 누구로부터? 일본으로부터, 일제로부터 강한 압박을 느꼈다는 얘기를 하기 위해서 그냥 그거 아닙니다. 그래서 화수삼도 했던데 왜 Since Koreans were first to use Japanese 이걸 보고 뭐라 그럽니까? 이걸 보고 해석하면 뭐 한국인들은 일본어를 사용하도록 권유를 받았었던데 이걸 보고 뭐라 그래도 무슨 정책이라고 그러죠? 그렇죠, 민족 말살 정책이죠. 그래서 그렇죠? 문화와 말과 이런 거다 말살하려는 정책을 펼쳤기 때문에 말이죠. 그래서 since도 못 살까요? Because Koreans were first used. 강요를 당했습니다. 그러니까 이거를 Japanese로 바꾸면 Japanese로 바꾸면 어떻게 되는지 생각해 보시고요. 네, 그 당시 몇 년도 중에 1940년도 한참 세계 2차 세계대전 하고 있을 때죠. 그러니까 그 당시에 한국어 쓰지 마! 그랬기 때문에 It was a dangerous idea. 그래서 그것은 뭐였다? 위험한 생각이었다. To buy or keep such 같은 거. 훈민정음 뭐써 있는 거예요? 한글 써 있는 우리말의 정수가 담겨 있는 거고. 그래서 그 안에 여기 고등학교 들어가면 이제 훈민정음 뭐 나란 말살이 뒹굴에다가 어리석은 백시영의 뒤뜻을 실업되지 못할 노비판이야. 내 일을 어렵게 이용해 어떻게 보면 수고한 자를 만나느니 어리석은 백성이 날로 익혀 뭐 쓰네 내 뜻을 실어표현해 뼈다귀 하고자 할 따름이니라 이거 배우고 그 속에 담겨있는 정신이 뭐다? 훈민정음의 뭐 한글의 뭐 아주 세계적인 특징이 뭐다? 이거. 언제 전 세계에서 유일하게 언제 만들어졌는지 알수 있는 언어다. 그 속에는 뭐가 어떤 세종대왕의 어떤 정신이 담겨있다? 어떤 정신이 담겨있다? 여러분 들어봤습니다. 애민 정신이 들어있죠? 애민 정신이 뭔데? 애민 정신이 뭔데? 애민 정신이 뭔데?
백성들을 사랑하는 마음이 들었다면. 그니까? 그래서, 그런, 그러한 문서체 다큐멘트가 뭐 대신 왔는지, 악사거나 보유하고 있는 것을 위험하게 됐다. But he really wanted to buy it. 그럼에도 불구하고, 뭐, 그러니까 여기에 벗이 있으니까 여기 뭐 도움을 여기다 넣을 수 있겠습니다. So it was a dangerous idea to buy or keep such a document. You want to buy it? 이렇게 할수 있겠고요. When his dream finally came true. 그래서 발견된 건 언제고? 1940년이고. 얘가 산건 언제다? 그래서 그의 꿈이 마침내 이루어졌다라고 했는데 이거를 he로 똑같은 he를 써가지고 이거랑 똑같은 문장을 만들면 he finally he bought the document 언제 in 1943 1943년에 구입을 할수 있게 되었다. 오케이. 그다음에 뭐또 딜러가 이번에도 똑같이 셀러던 베이스하고 같은 가격을 요구합니다. 처음 요구했지만 이것을 사기 위해서 말이죠. 한송 게임인 11 아까보다는 좀더 많이 줬나요? 적게 줬나요? 좀 적게 줬네요. 그러니까 그거보다 더 가치가 더 높은데. 그러니까 하여튼 11,000원이 높습니다. 이번엔 집몇채살수 있는 가격? 11채 살수 있는 가격이 높습니다. 그래서 그러면서 말하기를 당연히 훨씬 많은 돈을 내야 돼. For such a great document. 이렇게 위대한 문서를 사기 위해서는 가치를 알아봤다면 안 돼. 가치가 영어로 뭘까요? Value겠죠. Value. 지금 가치 있는 게 뭐였어요? 뭐였죠? 훈민정 is now national treasure number 아까 68호였나요? 79호. It is also 그다음에 아까 그는 UNESCO Memory of the World는 아니지만 훈민정음을 뭐이기도 하다 UNESCO's World Memory of the World 유네스코 뭐 해주린 말이죠? 네, 찾아보시고 궁금하십니다. 그래서 그 다음 여기까지 이제 훈민정음에 대한 얘기 나왔고 이제 마무리 부분 들어갑니다. 간송은 이외에도 Great Number of Treasure Works of Art 전통적인 한국의 그런 예술품들을 모았답니다. 잠깐 너무 급하게 여기에 쪼야 온이야 온이야? 그쵸 온이죠 그러니까 people not did not 그래서 뭐 간송은 엄청난 양을 막 돈을 막 자기 재산을 뭐 하는데 막땅 사고 땅 투기하고 막 이런데 재산을 주식시키는데 쓴게 아니고 그런 데쓴게 아니고 뭐안 썼냐면 works of art를 여기 works 맞죠? works of art 그러니까 이런 works of art를 buy 하는데 다 spend 해버렸어 그러니까 사람 쟤왜 이래? 쟤왜 이래? People did not understand why he spent almost all his money. Well, 그의 부의 거의 대부분인 거. 그의 부의 대부분, 통째로 이렇게 그의 부의 대부분, almost all his wealth. 거기다가 왜 쓰는지 이해를 못했다. 오케이. 이해를 못했지만, 우리는 간송의 노력 덕을 톡톡히 보고 있죠. Thanks to his effort. 그의 노력 덕분에. 그러나, 다시는 works are preserved. 전부 다 일본으로 다갈 뻔했는데, 보존되었고요. 나는 50년 이상 전에 돌아가셨지만 그의 정신이 뭔데? 뭐라고? 그렇죠. 우리 누나는 얘가 이런 짓을 한 이유가 저 앞에 나왔잖아. 얘가 이런 짓을 왜 했어? He thought that. Korean treasures should remain in Korea for later generations. 다음 세대를 위해서 한국에 문화재는 한국에 남아 있어야 되겠다는 그의 정신이죠. Will remain 남아있을 것이다 우리가 배우는. 그래서 뭐 옛날 좀뭐 여러분도 한참 어릴 때겠네. 뭐 한참 어릴 때뭐 MBC 예능에서 뭐 우리나라 뭐 세계 곳곳에 뭐 이렇게 흩어져 있는 우리나라 문화재를 찾아다니면서 다 돌려달라 뭐 이렇게 얘기하는 그런 예능 프로도 있었죠. 기억 안 나죠? 자, 그 다음에 자세하게 살펴봐야 될 부분들 살펴보겠습니다. 그래서 gave up 뒤에 생략된 말을 생각해볼까요? 포기했다 했어요. 포기했다. 뭐 하는 것을 포기했다라는 말을 넣을 수 있겠죠. 그렇습니까? There is now treasure, national treasure.
But there is another interesting story about 여기에 other가 아니고 the other도 아니고 another를 써야 되는 이유. In 1940, the original copy of 훈민정음 was found in 안동. 간송 heard the news from a dealer. Since에 대한 얘기 하게 되겠죠? Since Koreans were first to use. 그다음에 여기 Japanese의 의미. Japanese가 몇번 나옵니다, 그렇죠? Japanese 몇번 나오는데 여기에 Japanese는 뭐 뜻이 다르죠? 여기에 Korean의 의미. Since Koreans were first to use Japanese at the time, it was a dangerous, 이세 대한 얘기 해야 되겠죠? It was a dangerous idea to buy or keep such a document. 그 다음에 to 부정사네요. to 부정사의 용법에 대한 얘기. 이거 좋고 왔다. 니가 빨리 일을 하네. 그 다음에 여기서는 search a document, search a document 여기. 아, search a document는 여기서 얘기하면 다. But he really wanted to buy it. His dream finally came true. 이 문장을 다르게 표현하는 건 아까도 얘기했죠. come true하고 같은 말. In 1943, the dealer Ask A for B가 뭔 뜻인지. 간송 gave him 11,000 won. He said we should pay much more money. money가 생각했죠. much more money for such a 여기에 이 어순 such a great document. 여기에 such를 빼고 very를 넣는다든지 뭐 이렇게 했을 때의 변화라든지 그다음에 이 들어본 적 있을 건데. 서치하고 소하고 베리하고 이세 녀석을 비교해 보도록 하겠습니다. Such a great document. 훈민정음 is now national treasure number 70. It is also one of the memory of the world. One of plus 복수명사 봐야 되는데 왜 메모리즈가 아닐까? 왜 메모리즈를 못 쓸까? One of plus 복수명사잖아, 그렇지? 그 다음에 간송 collected a great number of treasure Korean works of art. great number of. 여러분들 a great number of 에서 great를 떼도 똑같은 뜻이죠? 그래서 a number of 해도 되겠죠. a number of 하고 the number of 하고 비교 좀 해주시고요. 그다음에 works에 대한 얘기. work의 다양한 의미와 여기에서의 뜻과 그 다음에 어떻게 해서 복수형이 가능한지. People didn't understand why he spent에 대해서 할말 있죠? Almost all of his wealth for them. on them이 맞죠, 자꾸. 그래서 spend A on B네요. spend A on B. spend A on B. 전치사에 대한 얘기. Thanks to his efforts, however, thanks to his efforts, the priceless works are preserved. Priceless, 몰랐어. So he passed away more than 50 years ago. His spirit을 풀어서 얘기해라는 거. Will remain with us forever. 뭐, 특별히 뭐 어려운 것들은 많이 안 보이고요. 앞에 관계대명사 what은 앞부분에만 나오고 뒤에는 한 번도 안 나오네요. 자, 그럼 보겠습니다. The collector gave up 뒤에 생겼던 말. 포기했다. 셀러던 베이스? 오케이. 그래서 그 수집가가 포기했다. 셀러던 베이스 구입하는 것을 포기했죠. 그럼 되겠다. Buying. it 안 되겠죠. 생각했던 말은 뭐 buying it 했죠. The collector gave up buying it and left. 그래서 give up은 누구처럼 민조이처럼 동명사만을 목적으로 취하는 동사죠. The collector gave up buying it and left.
그다음에 there is another. 그래서 여기에 other라든지 또는 the other 같은 거 쓰면 안 되는 이유는 이런 걸 보고 뭐라 그런다? 병렬 구조라면 병렬 구조. 그러니까 간송에 대한 이야기가 한두 개가 아니겠죠. 근데 이 책에 나온 건몇 개예요? 두 개를 얘기하죠. 그래서 뭐가 쭉 얘기할 때 제일 첫 번째로는 원 블라블라블라블라 한다 했죠. 그 다음에 아직도 남아 있을 때뭐 쓴다? 언어도 쓴다 했죠. 그니까 그 다음에 이대로 끝나면 그 뒤에 덜한게 얘기 안한게 남아 있어요. 이런 느낌이고. 그 다음에 이 구조 말고 어떤 구조? 원 디어더라는 병렬 구조 알죠? 원 디어더 구조는 애초에 몇개 있었다? 두 개가 있었다. 그 중에 한 개는 어떻고 그 나머지 한 개는 어떻다? 그렇습니까? 예를 들어서 뭐 I have two balls. 난공두 개가 있는데 뭐한 개는 빨간색이고 다른 건 노란색이에요. 이런 거 얘기할 때뭐 한다? One is red, the other is yellow. 이렇게 해야지. One is red, another is yellow. 이렇게 하면 안 된다고요. 그렇습니까? 병렬 구조에서 another를 써야 되는 이유. 아직 남아 있는 거 있습니다. 이런 느낌이 나 있습니다. The other를 이 자리에 써서 만든다. There is the other interesting 아니고 there is another interesting story. 뭐 그럼 interested 아닌 건 이제 지겹죠. Interesting story죠. 간송. Original copy of 훈민정음. Original의 명사형은 오리진이죠. 그렇습니다. 카피의 영영풀이는 영영풀이 리플리카였죠. 그렇습니까? 복사본, 리플리카, 카피. 원본이란 뜻입니다. 오리지널 카피, 원본. 훈민정음 원본이 was found. was found 써야 되는 이걸 보고 뭐라 그런다? 수동태라 그런다. 그렇습니까? found 이런 형태로 쓰면 안 됩니다. was found. 발견되었었다. 이 난동에서. 그래서 간송 heard news from a dealer. price list가 뭐 여기 나와 있죠. 그 다음에 since의 뜻은 because인 거 아시죠? because 또는 뭐로 바꿀 수 있다? as로 바꿀 수 있나요? as Koreans were first to use Japanese at that time. 그래서 여기에 Koreans의 뜻은 그렇죠, 한국인들이죠. 한국인들이 were first to use 여기 Japanese의 뜻은 일본어인 거 아시죠? 여기 일본 사람 아니죠? first to use 뭐 use 대신 쓸수 있는 건 그렇다면 뭐가 됐다? to speak 스피커 이상한 쓴데 스피크 재패니즈 그 당시에 스피크 재패니즈 하도록 강요를 당했었기 때문에 자 그러면 이 부분 Koreans were first to use Japanese at that time 지금은 뭡니까 이거 수동태죠 그렇죠 그럼 능동태로 바꾸면 누구에 의해서 강요받았겠어요 일본인들이 강요했었다 이렇게 하면 되겠죠 그렇죠 일본인들이 강요했다 누구에게 한국인들에게 뭐 하라는 것을 일본어를 사용하라는 것을 그렇습니까? 그래서 일본인들이 강요했기 때문에 since the Japanese가 뭐 했었다? 그렇죠. 과거 시제 first 했다. 누구에게? Koreans에게 뭐 하라는 것을 to use Japanese. 일본당하고 똑같다. Since the Japanese first. 일본인들이 뭐 했어? 강요해서 했기 때문에. 그러니까 구조는 뭐냐? 뭐 쓰면 된다. A에게 뭐뭐하라고 강요하다. Force A라고 읽는데. Force A to do 쓰면 된단 말입니다. A에게 뭐뭐하라고 강요하다. Force A to do. 그렇습니다. 그러니까 A에게 뭐뭐하라고 시키는 거죠, 이거. 그렇죠. A에게 뭐뭐하라고 시키다. 근데 얘는 무슨 동사가 아니기 때문에. 사역 동사가 아니기 때문에 그러면 똑같은 의미로 이 자리에 일본인들이 시켰기 때문에 since the Japanese made Koreans use Japanese 이렇게 되겠죠 그렇습니까? Japanese 스펠링 틀렸는데 너무 쳐다보지 마시고요 그렇습니까? 안 맞는데요 그렇습니까? since the Japanese가 시켰다 누구에게 이 노래는 무슨 구조? make A 동사 원형 같은 의미가 된다는 거 그렇습니까? 그 위에 어떤 식으로 문제가 나올 수 있느냐 하면은 뭐 여기에 since Koreans were forced to use Japanese at that time 이 문장 같은 의미인 것을 뭐 골라라 이런 식으로 나올 수 있겠죠. 그러니까 같은 의미는 뭐 한국인들이 뭐 여기에 forced 대신에 were made 써도 돼요. 그래도 강요받았다가 되는 거죠. 지시받았다. Koreans were made 그래도 여기는 뭐 써야 된다? to use 써야 된다고 옛날에 한번 배운 적이 있습니다. 얘는 더 이상 여기에 made가 와도 더 이상 뭐가 아니기 때문에 사용
동사가 아니고 입장 바뀐 어떤 시기 때문에 여기는 to use를 써야 된다고 했었습니다. 그래서 were made to use. 그러니까 were first used at the time. 뭐 at that time은 한 단어로 바꿨을 수도 있겠죠. 뭐잘 알겠지만 뭐로 바꿨을 수 있다? 그래서 그렇죠. 10으로 바꿨을 수 있겠죠. THAN 아닌 거 아시죠? THEN이죠. 그래서 뭐 일본어를 쓰라고 강요를 받았기 때문에 그래서 it에 대한 얘기 해볼까요? It was a dangerous idea to buy or keep such a document. 해서 it은 뭐한 놈이야? 가주어죠. 그래서 뭐가 가주어고 진주어 어디 있어요? 여기 있죠. 그래서 가주어 진주어 공주어. 그래서 그러한 문서를 사거나 보관하는 것은 위험한 생각이었다. 가주어 진주어 구문이 아니었다면 to buy or keep such a document was a dangerous idea 이렇게 할 뻔했죠. 뭐 buying or keeping 해도 되겠죠. buying or keeping such a document was a dangerous idea. 그러니까 가주어 진주어 구문이라는 거. 그다음에 but he really wanted to buy. is는 당연히 못 해봤다. The original copy of 훈민정음이겠죠. 그렇습니까? 훈민정음 정말 사고했다. His dream finally came true. 그의 꿈이 마침내 1943년에 이루어졌다는 얘기는 he finally bought it. 말로 마침내 그걸 샀다. 그렇습니까? 40년에 발견된 걸 43년에 씁니다. 그래서 그 다음에 ask A for B가 뭐죠? 보이죠? ask A for B가 뭐예요? ask A for B. A를 요청한다. 뭐에 대해서? B에 대해서. 그니까 ask A를 요청한다. for B. B를 위해서. So the dealer asked. requested 하고 같은 뜻이었어요. request 뭐 하다? 요구하다죠 뭐. 그렇습니까? request. The dealer requested 1,000 won for the original copy of 훈민정음. 관송 gave him 11,000 won. 11배를 냈고, he said we should pay. 쪼금 나오고요. 그 다음에 여기에 이제 모치에 대한 얘기는 뻔하죠. 여기 모치의 뜻은 뭐고? 훨씬. 그렇죠. 훨씬이죠. more 뒤에 뭐가 생겼으니까? money가 생겼으니까. 훨씬 많은 돈, much more money. 그럼 뭐 머치 대신 바꿨을 수 없는 건 뭐다? 벨이나 쏘다. 그렇습니다. 원급은 벨이나 쏘가 담당하죠. 벨이나 쏘가 원급을 수식하고 훨씬이라는 뜻으로 much more money, even more money, still more money, a lot more money. 아시죠? far more money. 그렇습니까? 훨씬 5종 세트 아시죠? 누가? much more, even more. 아주 지겹다. Still more, a lot more, far more 이런 것도 있고 very not so는 쓸 수가 없다. 그러니까 훨씬 많이 돈을 내야 돼. 오케이. 그 다음에 for such a great 라는 뭐 such a great document에 대해서 얘기한다 했죠. 자 그러면 매우 추웠다라는 표현부터 가고 있습니다. 매우 더웠다부터 합시다. 여러분, 안녕하세요. 매우 추웠다. It was. 추웠다. It was. 일단, 콜드부터 해볼까, 그냥? 추웠다부터. 그럼 얘를, 콜드를 강조하고 싶어. 그러면 여기 쓸수 있는 거 뭐? very나 so라고 그랬죠. It was very cold. It was so cold. 뭐 너무 추우면 뭐도 되겠다. 추도 물론 되겠지만, 얘는 아직 지금은 뭐, 비교 대상 아니고요. 그러면, 추운 날이었어요. 하고 볼까? 추운 날이었어요. It was a cold day. 이렇게 할수 있겠죠. 추운 날이었어요. 그렇습니까? 그러면 여기에 cold를 또 강조하고 싶으면 뭘쓸수 있다? It was a very cold day. 그죠? 그 다음에 뭐가 된다? It was such a cold day. 된다 했죠? 그 다음에 뭐는 안 된다? So는 안 된다. 그렇습니까? 오케이. 이 자리에 반대로 It was such cold 됩니까? 안 되죠. 그렇습니까? 자, 그러면 결국 하고 싶은 얘기는 so나 very나 such는 뭐로써 부사로서 뭘 꾸며줄 수 있다? 형용사를 꾸며줄 수 있는데 이것저것 신경 쓰기 귀찮으면 뭘 써라? very를 써라. 그렇습니까? It was very cold도 되고 it was a very cold day 다 된단 말이야. 그렇습니까?
그런데 그렇다면 so는 어떨 때만 가능하다? 명사가 없을 때만 가능하다. 됐습니까? It was a so cold day. 이딴 건 없단 말이야. So는 명사가 없을 때만 사용하나 보다. It was so cold 밖에 안 된단 말이야. It was very cold. It was so cold. 매우 추웠어요. 내가 덥다 그런다 그래놓고 cold를 쓰고 있구나. 미안합니다. 됐습니까? cold 그냥 하. It was very cold. It was so cold. 반대로 서치는 뭐가 있어야만 가능하다? 서치는 명사가 있어야지만 쓸 수가 있다. 그 때문에 it was a very cold day. It was such a cold day. 추운 날이었어요. 그러니까 very는 그냥 편안하게 쓸수 있단 말이야. It was very cold. It was a very cold day. 그 다음에 서치에 대해서는 여기서 안 끝나죠. 원래 정상적인 순서는 뭐다? very cold 이게 정상적인 순서인데 서치는 관사 어가 있을 때는 관사 앞으로 가서 a such cold day가 아니고 뭐다? such a cold day. 왜냐하면 such가 발음이 착착 달라붙기 때문에 such. 됐습니까? such a cold day. 됐습니까? 그래서 그렇게도 위대한 문서가 뭐였어요? such a great document죠. such a great document. 됐습니까? 어순에 대해서 문제 낼수 있단 말입니다. 이 부분. 뭐 출제 방법은 여기에 뭐 such a great document 어순을 물어볼 수도 있고 아니면 여기다가 뭐 a so great document 해놓고 맞냐 틀렸냐고 딴건안 된다겠죠? 하지만 대리를 쓰면 a very great document는 되겠다. 가능은 문법 뭐 내용은 의미는 조금 달라지지만 문법적으로는 가능하겠다. 전부 다 누구 때문에 일어난 일이다. 다큐먼트가 있기 때문에 이런 일이다. 다큐먼트란 명사, 데이처럼 다큐먼트 똑같은 명사죠. 그러니까 지금 여기에 서치가 하는 일은 뭘 꾸며주는 거냐? 꾸며주는 건 great를 꾸며주는 거야. 엄청 위대한, 매우 위대한 이런 뜻으로 서치가 쓰이는 건데 어가 온 이유는 다큐먼트 때문에 온 거고 다큐먼트를 셀수 있으니까 그래서 어순 가지고 많이 출제된다. 알겠습니다. 그다음에 훈민정음 is now national treasure number 70. It is also one of UNESCO's memory of the world. 원래는 memories 하는 게 문법적으로 맞지만 이게 뭐다 보니까 고유 명사이다 보니까 단수형으로 쓴 겁니다. 됐습니까? 원래 one of 뒤엔 복수명사 와야 되잖아요. 됐습니까? UNESCO의 원래는 memories of the world 해야 되는데 이게 고유 명사이다 보니까 간성 collected a great number of. 자, 그 다음에 여기서는 얘기하게 됐습니다. number of는 뭐하고 같았다? number of는 many하고 같고, the number of는 단수 취급한다 했죠. the number of, a number of, 공통점은 둘다셀수 있는 명사의 복수형이 온다. 그렇습니까? 예, 그렇기 때문에 여기에 예술 작품이라는 표현을 모았어. works of art가 보이죠. 그래서 work의 다양한 의미 중에서 여기에 work의 뜻은? 작품이죠, 작품. 됐습니까? 그럼 작품 하나, 둘, 셋, 넷, 셀수 있어, 없어? 있죠. 그러니까 work가 일이란 뜻일 때는 셀 수가 없죠. 됐습니까? 일하다란 뜻도 있고, 뭐, 일이란 뜻도 있고, 뭐, 직장이란 뜻도 있고, 뭐, 그 다음에 동사로서 뭐, 작동하다, 통하다, 효과가 있다. 됐습니까? 여러 가지 뜻이 있는데, 여기서는 뜻이 되게 많지만, 여기서는 작품이란 뜻이고, 작품이란 뜻이 셀수 있기 때문에, 이렇게, 유용사에다가 복수형. 그러니까 치사하게 work of art 써놓고 맞냐 틀렸냐 하면 일단 great number of가 뭔데 many인데 many 뒤에 단수가 오는 게 말이 안 되죠. 그렇죠? 그러니까 works가 와야 되는 거. 그러니까 number of는 많은인데 거기다가 great를 넣어서 엄청 많은이란 뜻인 거예요. great number of 엄청 많은. very many라는 말을 안 쓰지만 much many 이런 뜻입니다. so many가 좋거든요. 한송 collected so many treasure Korean works of art 이런 뜻으로 쓰인 겁니다. work의 다양한 의미 중에 복수형 써야 될 뜻이라고 알려드렸고요. 그다음에 people did not 그다음에 why he stand 뻔한 거죠. 이거 문법적으로 뭐라 그런다? 간접의문이죠. 그래서 사람들이 마음속으로 뭐라 그랬겠어? Why does he spend almost all of his wealth on them? 이라고 속으로 생각했겠죠. 그렇죠? 맞습니까? 오케이. 얘 뭐다? 간접 의문문이다. 그럼 이 부분 가지고 학교 선생님들이 출제하는 경향은 뭐겠어요? 일단 얘를 억지로 틀리게 만들어 놓고 맞냐 틀렸냐 물어보는 방식이 있겠죠? 그래서 어떻게 해놓고? People did not understand why did he spend 있다고 해놓고. 그렇습니까?
간접 의문 문장이니까 why did he spend가 아니고 why he spent 해야 된다는 거. 그러니까 왜 그가 썼는지. 그 다음에 spend A on B가 뭐냐면 spend A on B. spend A on B 한 뭐예요? A를 쓴다 이 말이죠. A를 쓴다. 어디다가 B에다가 그렇습니다. A를 B에 쓰다. spend A on B. 그러니까 그 다음에 spend 나온 김에 이런 표현 할때 어떻게 하냐? 내 자유시간을 쓴다 이런 표현이 있다. 그러면 나는 뭐 하는데 운동하는 것에 무엇을 나의 시간을 쓴다 이런 표현. 난 쓴다. I spend what my free on exercising. 그래서 spend A doing. 그렇습니다. doing 하는데 A를 쓴다 할때 spend A doing이고 이때 on은 뭐할수 있다? 설명할 수 있다. 그렇습니다. 뭐 하는 것에 A를 쓴다 할때 spend A doing. 그렇습니까? on이 그래서 spend A on B. Why he spend almost all of his wealth? 그의 부의 대부분이죠. 그의 재산의 대부분 almost all of his wealth. almost all of his wealth. 여기서 알아들어 있습니다. all of his wealth. 그다음에 them은 당연히 뭐 해주었다. the works of art 대신 왔죠. 예술 작품에 왜 그의 재산의 대부분을 써버리는지 이해를 하지 못했지만, however. 원래 however는 여기 가야 되겠죠. however, thanks to his efforts. 그의 노력 덕분에. Priceless works are preserved. Okay, preserve 뭐하다? 보존하다. 또 수동태죠. 그렇습니까? 그래서 예술 작품들이 보존되어서 있다 이런 얘기죠. 그렇습니까? 그 덕분에 보존되어 있습니다. Do 되게 많이 쓰네. Okay, 그래서 이 문장에서 do를 빼고 싶다. 그럼 어떻게 하면 된다고 했다? Though he passed away more than 50 years ago, his spirit will remain with us forever. 해서 do를 빼고 싶다. He passed away more than 50 years ago, but His spirit will remain with us forever. 하면 된다고 했고. 그 다음에, do하고 but하고 다 쓰면 절대로 안 된다고 그랬어. 알죠? 해석은 막 신나게 잘합니다. 막, 뭐써 있으면. 뭐, 비록 그가 50년 전에 돌아가셨지만, 그러나, 그 해석은. 안 된다 했어. 해석이 잘 돼도. 그렇습니까? 접속사는 한번 써라. 오케이. 그 다음에, his spirit은 아까도 얘기했지. 그의 정신. 뭐 하고자 했던 그의 정신. 한국의, 마영사는 한국의, 누구를 위해? Later generation을 위해, 다음 세대를 위해 남겨져 있어야만 한다는 그의 정신이 있을 것이다. 자, 그래서 중요하게 여기서 보면 Everyone was surprised at what 간송 했던 이 문장 아까도 얘기했지만 짧지만 임팩트 있는 문장이랬어. 일단 수거, be surprised at이 필요하고 그렇습니까? 무언무언에 놀라가지고 그 다음에 여기에 1년부터 여기까지 안 만들어봤자 뭐로 바꿔 쓸수 있다? is로 바꿔 쓸수 있는데 왜 그렇다? 관계 대명사가 사용됐고, 그리고 시제, 과거에 놀랬다, 간송이 언제 했던 것 때문에, 대과거에 했던지 때문에, 그니까, 우선, what, 간송 had done. 그니까, 간송이 했었던 것에 놀랐었다. 뭐, the thing that, the things which, 뭐, at, 전치사 at의 목적어 역할을 한다는 얘기는 뭐, 여기 at의 목적어 역할을 한다는 얘기는 그냥, 여기서부터 여기까지 안만 길어봤자 it이다, 그것에 놀랬다, 뭐 it 또는 뭐 them으로 바꿨을 수 있다 이런 뜻입니다. 그래서 원래 관계대명사는 형용사들이지만 관계대명사 one만 무슨 소리가 명사들이다 이런 얘기했습니다. 선행사를 갖고 있기 때문에. 그다음에 배수사 비교에 대한 얘기입니다. It was twice as much as 그것은 두 배만큼 많은 가격이었다. 여기 뭐가 생각했더라? 뭐 했던 which that 간송 had paid. 그래서 얘를 그냥 price라는 게뭐 특별히 중요한 의미가 아니니까 여기까지 뭐가 생각나 what 간송 had paid 된다. 간송이 냈던 것 그만큼만 냈다. 배수사 twice를 보고 twice, three times 뭐 이런 걸 보고 배수사라고 합니다. as 원급 as는 배수사 비교급 than 하고 똑같은 뜻이라고 가르치고 써요. 그래서 이 문장 어떻게 바꿀 수 있다? It was twice more than the price. 이렇게 할수 있다고 그랬죠. 그 다음에 since Koreans were first used 뭐 강요 당했었다.
문장도 중요하게 봤었고요. 중요하게 다루고 있네요. 가주어, 진주어, 나, 이라고 first search document은 the original copy of home 이고 search document 어순주의하라 했습니다. 오케이. 그래서 pass away가 들어왔던 문장 한번 살펴봅니다. pass away가 몇번 들어왔죠? 두번 들어갔죠? 그렇죠. 누가 22살일 때 아버지께서 돌아가셨다 그때. 누가? when? When he was 24, his father passed away. And left a great fortune. 할때 나왔죠. fortune 나왔고요. Wealth가 나온 건참 많았습니다. 그 중에서도 그의 부의 대부분, 할때 그의 부의 대부분이 뭐였더라? Almost all of his wealth. 그 다음에 그가 그의 부를 가지고 했던 일은 꽤 독특했다는 게 나오죠. 그래서 그가 그의 부를 가지고 했던 일이 뭐였더라? 그가 했던 일이죠. 그가 했었던 일. What he had done with his wealth was quite unique. 그가 what he had done with his wealth was quite unique. 그리고 historical이 들어왔던 곳은 뭐 많은데요? treasure. 물이 들어왔던 문장 한번 해볼까? 물이 들어왔던 문장은? Japanese 오케이, 그는 성장했다 이런 문장. He grew up when the Japanese Korea. 그다음에 이런 식으로 공부를 하란 말이 단어만 공부하지 말고. 그다음에 remain 들어왔던 문장 마지막에도 있었고. 그래서 his spirit will remain with us forever 할 때도 있었고. 그다음에 간송의 의견을 얘기할 때 he thought that Korean treasures should remain where? In Korea. Why? For later generations. 그다음에 뭐 그의 노력 덕분에 있는 거죠. 그의 노력 덕분에 thanks to his efforts. 그다음에 그것도 있었어. 보존하고자 하는 그의 노력. 보존하려는 그래서 뭐 흥미로운 몇 가지 이야기가 있다. 이야기인데 뭐에 대한 방송의 노력에 대한 노력의 어떤 노력? 보존하고자 하는 거다. 그래서 보존하려고 하는 노력이 뭐였더라? 보존하려는 노력. 방송스 efforts to preserve. 중국은 투자자에서 충전해 준다니까요. 보존하려는 노력 efforts to preserve. 뒤에서 한번 보겠습니다. 그 preserve가 그래서 두번 나오네요. 그래서 efforts to preserve 하고 나오고 그다음에 마지막 부분에 나오죠. 그래서 그래서 그의 노력 때문에 그런데 however was quite 왜 글로 넘어가? The priceless works of art are preserved 할 때도 나오죠. 수동태로 등장했었죠. 그러면 셀러던 망하고요. 일렉트로 오퍼 투 give였네. 오퍼 투 페이였죠. 오퍼 투 페이, 오퍼 투 페이, gave up and left. 오리지널 카피 오브 이 문장은 heard from a dealer. He heard the news from a dealer. 그다음에 이 부분 be forced to. 그래서 한국인들이 강요당했었기 때문에 since Koreans were forced to use Japanese on the at that time. 그것은 위험한 생각이었다. It was a dangerous idea. 뭐 하거나 뭐 하는 거? To buy or keep such a document. 있습니다. 그래서 뭐 he really wanted to buy it. He really wanted to buy it. 그래서 뭐 마침내 그의 꿈이 실현됐다 이렇게 나오죠. Finally his dream came true. 몇 년도에 실현됐더라? 43년도에. 그렇습니까? Great number of vocabulary. Priceless. 그게 좀 이렇습니다. 기타 질문은 넘어갑니다. 오케이. 그래서 focus on language B입니다. 또 I said, 뭐 일단 우리말 볼까요? 비록 내가 당신을 미워한다고 말했을지라도 나는 정말 당신을 하지만서 비록 뻔한 거죠. 그러니까 이거의 문법을 연습시키겠다는 거죠. 접속사 뭐? Though, although, 또 뭐? Even though. 됐습니다. Even if는 조금 다르다 했어요. 됐습니다. 그건 가정법 할때 쓰이기 때문에 똑같다고 생각하면 안 돼요. 조금 달라게는. 하여튼 이 자리에 그대로 쓸수 있는 건 though, although, even though입니다. 그래서 though I said I hate you겠죠. Though I said I hate you.
아, hated 아닌가? Hate 맞아? So I said I hate you. I just love you so much. 그 다음에 또 I said I don't want to see you. In fact, I want to see you every day. 연애 편지네요. 맞습니까? 계속해서 Though you don't seem to care about me죠. 좋네요. Though you don't seem to care about me, I care about you. I care the most, the best. 안 되겠죠? Though you don't seem to care about me, I care about you. 뭐, 그러니까 지금 뭐 하고 있다는 얘기입니까, 이거? 츤데레 하고 있다는 얘기죠. 그래서 이런 거 보고 츤데레라 안 그래요? 츤데레가 뭔지 혹시 모릅니까? 알죠? 그렇죠. 시크한 척 하는 거죠. 그러니까 계속해서 Though you are not a good friend, I want to be your best friend. 안 되네, 뭐. 오케이, 그래서 뭐, 비록 뭐뭐이지만 뭐 이런 겁니다. 근데 여기에, 어떻게 보면 여기 시제 일치가 안 이루어지고 있는 것 같은 이유는 원래 여기에 쌍따옴표 있어야 되기 때문에 그렇습니다. 그렇습니까? 그러니까 원래 무슨 화법이었다? 직접 화법이었단 말이죠. 당시에 얘기한 그대로 쓴 겁니다. Though I said, I hate you. I just love you so much. 과거에 내가 너를, 난너 싫어! 라고 말했었지만, Though I said, I don't want to see you. In fact, I want to see you every day. 사랑한, 난 미워한다고 했지만, 그냥, 저 사실은 엄청 사랑한다는 얘기고요. 이거 but을 넣어서도 다 아시죠? I said, I hate you, but I just love you so much. 그 다음에 I said, though, although, even though, I said, I don't want to see you. 사실 내가 너를 안 보고 싶어 라고 말했었지만, in fact, 사실은 actually, I want to see you every day. 맨날 보고 싶어. Though you don't, 자, 그 다음에 여기서는 don't만 나온 게 아니고, seem to do가 보입니다. seem to do. seem to do가 뭐였다? seem to do. 뭐뭐인 듯 보인다 했죠. 그쵸? 그러면, though it, 시제가 뭐예요? Seems that you don't care about me. 이거하고 똑같죠. 그렇습니까? So you don't seem to care about me. Though it seems that you don't care about me. Care about, 뭐 하다? 신경 쓰다. 그렇습니까? Care for는 뭐지? 누구다 했죠. 그러니까 take care of, look after. 그렇습니까? Care about, 신경 쓰다. Care for, 돌봐주다. 그렇습니까? So you don't seem to care about, 넌 네가 나를 신경 쓰지 않는 듯 보이지만 I care about you the more. 난 너를 엄청 신경 써. 난널 제일 신경 써. So you are not a good friend. 너는 좋은 친구 아니지만 I want to be your best friend. 짝사랑하는 거죠. 그니까 Writing Workshop A2입니다. 그래서 이번엔 뭐냐? 뭐 내가 가장 좋아하는 화가 김홍도. 본문에는 간송이 나오고, 여긴 김홍도가 나오고. 그니까 뭐 옛날 사람에 대해서 소개하는 뭐 그런 거 비슷한 거, 본문과 비슷한 거뭐 하나 나오네요. 일단 빈칸 채워보겠습니다. 제목은 My Favorite Painter 김홍도. 일단 한글 한번 볼게요. 내가 가장 좋아하는 화가는 김홍도입니다. My Favorite Painter is 김홍도. 뭐 이러면 되겠고요. 그 다음에 조선시대가 뭐죠? 조선 다이내스티죠. 그쵸? 오케이. 그 다음에 조선시대 동안 살았다. 이렇게 나오죠. 어떤 겉동안 살았다죠? 예, 그는 간송으로도 알려져 있다가 아니고 이번엔 단언으로도 알려져 있다. 그러니까 무슨 시제로 알려져 있겠어? 현재 시제로. 그렇죠. 왜 언제부터 언제까지 늘 사실이니까. 과거부터 현재까지 늘 사실이니까. 그러니까 예, 그다음에 누구는 그는 어디서 그의 그림 속에서 무엇을 사람들의 일상생활을 뭐 하려는 것을 보여주려는 것을 뭐 했다? 애썼다. 뭐 이런 거겠네요. 그러니까 사람들의 일상생활이 뭐죠? 일상생활이 뭐죠? 매일의 삶이 일상생활 아니에요? Daily life, everyday life. 그렇습니까? 그런 거겠죠, 일상생활. Daily life, everyday life. People's everyday life. 뭐 이런 식으로 표현하면 되겠네요. 그렇습니까? 뭐뭐 하려고 애쓰다는 뭐예요? 뭐뭐 하는 것을 땀 뻘뻘 흘리면서 노력하는 건 try to do 주겠죠. try to do. 그렇습니까? 시험 삼아 해보는 거 아니죠. try에 대해서 다 아시죠. to do와 doing 모두 가질 수 있지만 to do가 왔을 땐 노력하다. doing 왔을 때는 시험 삼는다. 그다음에 그의 유명한 그림들 중에서겠죠. 그의 유명한 그림들 중에서. 그러니까 one of 플러스 복수 명사 뭐 이런 거 나올 것 같네요. 그러니까 하나가 서당이다.
다음에 그것은 한국의 국립박물관에 소장되어 있다. 오케이. 그래서 그것이 소장하는 거야, 소장 당하는 거야. 또 수동태겠죠. 무슨 시제 수동태? 현재 시제 수동, 현재 소장되어 있으니까. 그렇습니까? 그다음에 국립박물관이 뭐죠? 내셔널 뮤지엄이겠죠. 그다음에 I like 김홍도 because since 뭐 앞에서 한번 했던 거네. 그렇습니까? 가보겠습니다. My favorite painter 김홍도. 그래서 뭐 My favorite painter is 김홍도. He lived during the Joseon Dynasty. 뭐 he was also known as 단어, be known as 또 나왔죠. 본문에 나오는 거. He was better known으로 본문에 나옵니다. He is 참. He is better known. 과거 시제에 썼는데 he is 써야 되는데 이상합니다. 오케이. 그다음에 계속해서 he tried to show people's daily lives in his paintings. Life의 복수형이니까 lives라 했죠. 그다음에 원어부 나왔네요. 그렇죠. 여기다 이렇게 밑줄 그으면 되겠죠. 그니까 그래서 뭐 one of his famous paintings is 보다. 그니까 그것은 보관되어 있다. It is kept 어디에? The National Museum of Korea에. 좋아한다 했고 좋아하는 이유 I like 김홍도 because his paintings are funny. Funny만 맨날 쓸게 아니고 W 시작하는 witty. 아 witty가 넘치기 때문에. 네, 앞에 그대 거의 똑같습니다. 뭐 특별히 얘기할 부분은 없고요. 뭐몇 가지 뭐한세 군데, 세네 군데 정도만 칠하면 될것 같은데 뭐 어떤 겉동안이 준 거, 조선 시대 동안 살았었다. 그 다음에 뭐뭐로서 어떤 자격으로 알려져 있다. Be known as. 그 다음에 show 사람들의 일상생활, people's daily lives, people's everyday lives. 그다음에 뭐 one of 복수명사 단수 취급, 그다음에 수동태 이것을 보관되어 있다. 서당 is kept죠. 서당 is kept in National Museum of Korea. 오케이, since as로 바꿨을 수 있는 거 어느 정도 좋습니다. 그다음 wrap up 9 to 8. 먼저 한글 보겠습니다. 며칠 뒤에 또 다른 일본인, 그렇죠, 본문에 있던 거네요. 그렇죠. 그래서 돈 내겠다고 제안했다가 뭐였더라? 그는 제안했었다. He offered to pay죠. What? 40,000 won for the salad on base. 뭐 하면 되겠죠. 그다음에 그것은 두 배요. 두 배만큼 많은 가격이었다. 그리고 It was twice as much as the price 간송 had paid. 됐습니까? It was twice as much as the price that 간송 had paid. 간송 closed his eyes and 아무 말도 안 했었다. Didn't say a word 했죠. Did not say a word. 한마디도 안 했었다. Did not say a word. 오케이. 그래서 bring me something better. 하면 되겠네요. 더 좋은 거, something better. 됐습니까? Better something 아닌가 아시죠? Bring me something better. Then this vase, then I will happily buy it. 자, 높은 가격, 애가 뭐였어? 높은 가격에. At a high price. 전치사 at 주의하라 했습니다. At a high price. 오케이, KOLX, 어쩌고저쩌고. 본문에 있던 그대로네. 가보겠습니다. 언제? A few days later. 누가 뭐 했다? Another Japanese collector가 came to 간송했다. 그래서 뭐? He offered to pay 40,000 won for the salad on base. It was twice as much as the price that 간송 had paid. 그래서 간송 closed his eyes and did not say a word. 한마디도 안 했었다. Did not say a word. 마침내 finally he opened his eyes and said something better than this vase. 이 어순 아시죠? Better something 아닌가? Something better. 그래서 그렇게 한다면 then I'll happily buy it more high price at a high price. 나는 뭐로 할 거다? I'll sell this vase to you too. Sell this vase to you. 그래서 뭐, the collector gave up and left. The vase is now national treasure. 그래서 7번도 고등학교 치 났습니다. 시험 범위는 아직 안 나왔죠?
오케이. 그래서 이제 뭘할 거냐. 6과부터 시험을 치기 시작하겠습니다. 좋습니다. 시험 치기 전에 뭐부터 할 거냐. 그러면 이거부터 해야 되겠죠. 여러분들의 뭐 시험 대비를 할 때마다 조금씩 제가 바꾸는데요. 이번에는 왜 다른가요? 일단 여러분들 교과서 들고 오시고 이거 트위터도 맞아서 이분 이프도 말할 수 있어? 오늘 똑같이 하는 거 이분 이프도 갔다고 명인이 안 가졌어? 왜안 가졌어? 힘이 나기 때문에 바로 하면 다 끝나 시간 없다면서 바로 하면 다 끝나 와우 이상한 시간이 없어 왜? 너왜 이상한 시간을 쓸데없는 시간 뭔 선발이야? 뭐 전부 다뭐 미달인데 집에서 뭐 하나 할 텐데. 설마 들어간대요? 잘 모르죠? 8관은 뭐 이런 거 합계에서 한, 뭐, 그렇게 들어가는 것도 있고, 단어 좀 해야 되겠다. 지금 단어 쳐도 돼요. 쉬어요. 와, 누가 쳤어? 이 타고 내 빗사이즈 있네. 이렇게 모르고 뻗어먹었단 말이지. 네, 저거 아니요. 여기도 준비 안 하잖아, 갑자기. 아, 근데, 이거 이해가 안 가는 게, 쌤이 틀린 게, 잠깐만, 찾고 있어. 국제 보물 아니야? 또막 국제 보물. 국제 인터내셔널 트레저야, 인터내셔널 트레저. 내셔널은 한 국가에 한정되는 걸 얘기하는 거야, 내셔널은. 인터내셔널이 아니잖아. 이거는 뭐 하는 거야? 저거는 그냥 쌩이 주지. 이거 뭐 풀이해? 이거 저런 거 같아. 난 늦기 싫어. 너도 왜안 늦게 했어? 언제까지 할 거야? 이번에 조금 쉬웠다던데? 약간 쉬웠어. 와, 쌤, 이거 예문을 적어야 돼. 아, 너무 어려운데. 뭐가 어려운데? 아, 이건 좋을 수 있잖아, 이제. 이게 다 공부에 그건 나오는 좀 건데. 힘든데. 근데? 네, 아직 공부할 수 있어야 돼.
여보세요. 뭐라고 알려지? 오, 쌤, 감사합니다. 정우성, 쌤, 님, 이 프로덕션. 나한테 자꾸 물어보면 어떡해. 내가 그 거기에 나오는 거 내가 다 뭐야, 그랬는데. 미리 찾아보라고 했잖아. 그치? 이거 찾아보고 찾아봐. 아, 자꾸 누가 불편해 힘든 말 뭘 하라고 리프로덕션 내가 모르는 것 같아서 물어보는 거지. 재생산 재생 재생산 프로덕션이 생산이니까 리프로덕션은 재생산이겠지. 어려운데. 다 이렇게 보내서 공부하면 또못 넘어가잖아. 예? 6과에 나왔나? 네, 6과에. 6과 거지 이거? 그러면은 6과 본문을 볼까? 본문에 안 나오는데 6과 본문 대화에 나오나? 대화에도 안 나오는데? 이거 피디어도 맞아? 피디어도 안 나오고 어딘가 나오겠지. 그 다음에 계속해서 5번 The help you get from something. The help 여기에 뭐 없는 거 알지? 여기 거기에는 없지? 도움이라는 도움. 도움은 도움인데 누가 뭐 하는 누가 네가 얻는 거죠. 뭔가 네가 뭐 어떤 것도 어떤 사람으로 얻는 도움을 뭐라고 해요? 그렇지 뭐? benefit 그러니까 뭔가로부터 얻는 도움 개인이 benefit benefit 같은 말은 advantage죠. advantage benefit 그러니까 그 다음에 a person who lives in a house or area 그래서 에리어가 뭐예요? 지역. 지역이죠. 그렇죠? 어떤 집이나 지역에 살고 있는 사람 레지던 레지던트죠. 레지던트 뭐 의사 할 때 뭐 레지던트 들어본 적 있어요? 의사 학교에 의사 할 때 뭐 나는 뭐 전문의가 난 레지던트다. 그렇죠? 레지던트는 병원에 사는 놈이야. 그래서 나 제일 힘든 시기야 병원에서. 부를 때마다 뛰어가는 애는 그 시기가 레지던트 할 때. 송민이 의사에 관심 있나 봐. 의사 되려고 의대 가겠습니까? 네. The a way of acting which is usual or traditional in a culture. A way of acting 뭐야? 행동 양식이 행동 양식. 어떤 평범하거나 또는 전통적인. 늘 그래요. 어디에 어떤 변화에. 뭐 관습이죠. 커스텀이죠. 오케이. 뭐 이런 것들 했고요. 했는 것은 내가 했다고 생각할게요. 중국제 만드니까. 네? 뭐래? 아직 15분이나 남았는데 뭔 소리야? 그 다음에 6과에서 본문을 뭐 이런 식으로 하네요. 뭐 일단 뭐를 봤냐 하면은 뭐 쓸데없는 것도 하셨네? 쓸데없다기보다는 뭐 알아두면 좋죠. Do you want to go on a nice vacation with your family? You can stay in a hotel. 이게 호랑글씨 잘 써. 이게 나의 호랑글씨 잘 써. Grab a big portion. Or, if you want to. A는 뭐야? A와 B는 해석을 하나? Or, 아니라면, 이거 해석하란 말이야. 아니라면,
아니라면 아니고 그렇지 않고 말이야. 네가 뭐뭐 호텔에 머물고 멋진 식당 가고 뭐큰 버스 타고 돌아다닐 수 있지만 그게 아니라면 그게 아니고 만약 네가 트래블 페어 하기를 원한다면 해석할 줄 아시죠? You can stay in a local people's houses. 그 지방 동네 사람 집에서 머물 수 있고 you can have you can을 넣어서 해석하는 것도 you can have local food on street. 길거리에서 지역 음식을 먹을 수 있고 you can take food and walk in the world. 걷거나도 너무 잘할 수 있다. By doing. 이걸 해석하라고 한 이유는 뭐 이거 때문이기도 하고요. 트래블 페어 뭐 이거는 알겠어요, 여러분들. 그다음에 뭐 로컬 피플즈 하우스에서 어떻게 해석할까 뭐 이런 거 그거 아실 거고요. 그다음에 이 부분 by doing 너무 함으로써 이런 해석을 또 알아야 돼요. 비도 뭐 by doing 이런 해석시켜도 by traveling fair you can help the local economy, you can learn about the local way of life better. 네, 그래서 지역 생활 양식이라고 했습니다. 지역 생활 양식, local way of life. You can leave a smaller carbon footprint. 그래서 뭐 born of occasion, economy footprint, local carbon following. 해석하라고 했고, 그래서 공정 여행에 아, 수업할 때 좋은 점몇 가지 얘기하더라, 세 가지 얘기하더라, 세 가지 여기 하고 정리해놨잖아요. 그래서 약간 local economy. Learn about local customs, leave a small local. 세 가지. 지역 경제에 도움이 되고, 그 다음에, 그 사람들이 어떤 식으로, 그러니까 이 로컬 커스텀을 다른 말로 하면, 컬처라고 할수 있겠죠. 그러니까, 문화, 지방의 문화. 자연, 에코 프렌들리 할수 있다고 했어요. 에코 프렌들리 많이 왔고. 페어 트래블 해놓은 거, 테이크 바이 투어 맞고, 트래블 후커스 아니고 이래로 나이스 아니고 로컬 푸드 스트리트 스테이 인 로컬 피플스 하우스 스테이 인 호텔은 아니겠죠. 특별히 어려운 건안 보이고요. 그 다음에 또 뭐가 있었냐 하면은 여기는 영영포기가 안 보이네요. 너는 더 노력해야 자 여기에 노력하다는 표현이 갑니다. 그러니까 노력 더 노력하다 put more effort 그러니까 to your work. This family has been here for generations. 그래서 세대의 검사, 대를 이어서라는 뜻입니다. 대를 이어서 for generations. 그러니까 I'm surprised that you still remain here. 유가 남는 거야, 남겨진 당하는 거야. 네가 하는 거죠, 이거 자동사. 여전히 남아 있어도 몰랐어. Everyone, fingerprints are unique. 이거는 좀 잘못된 말이에요. Everyone's 할거 하고 싶었던 것 같은데, Everyone's fingerprints are unique. 그쵸, 모든 사람 1이니까 이거 점 찍고 원래 S 해야 되는데 잘못된 거네요. All his wealth, 그의 모든 뭐 재산에도 불구하고, 자, he's unhappy. 원래는 이거 despite 써야 되네요. Despite all his wealth네요. 그니까 이건 디스파이트 써야 됩니다. 자, 얘는 뭐랑 비교해서 수업할 거냐? 앞으로 도우랑 비교할 겁니다. 뜻은 똑같아. 그런데 얘는 접속사야. 그 말은 얘는 뭘 끌고 다닌다? 주어 동사를 끌고 다니고 얘는 뭘 끌고 다닌다? 전치사기 때문에 어떤 것. 그니까 디스파이트 어떤 것에 그런 거. 뜻은 똑같습니다. 그러면 대신 어떤 것이 온다면 어떤 것에도 all his wealth에도 불구하고 his unhappy in spite of despite 이런 겁니다. Why have to send this original document? 그래서 원본이 뭐라고? 원본 오리지널 다큐먼트 있습니다. 대대로 for generations. 그러니까 이런 거 제대로가 뭐지? 대대로가 뭐지? 대대로 우리 집은 뭐 대대로 이어서 내려오는 뭐 비법을 갖고 있다는 뜻이 for generations 맞습니다. 네, 그다음에 원본의 오리지널 다큐먼트, 오리지널 카피. He was a car dealer. 그래서 자동차 판매상 car dealer. 그러니까 as a doctor, 의사로서 I should preserve lives. 그래서 생명을 보호하다는 뜻이죠. Lives. You look familiar. 이거 거북이가 뭐 이거 거북이야. 너 어디서 본것 같아. 그니까 같은 말은 유럽 뉴질랜드. 그니까 어디서 본것 같아. 거북이.
패밀리는 패밀리로 보통 단어겠죠. 가족이 친근하니까 이거 패밀리인 것 같아. 근데 너 어디서 본것 같다가 뭐라고? 유독 패밀리야. 이런 문제는 출제될 수 있습니다. 선생님 얘기 안 했어. 그러니까 어휘 문제였어. Put more effort. 그러면 my grandfather passed away 2 years ago. I hope your dream will come true. Eating is one of my great pleasures. 그래서 나의 큰 기쁨 중 하나, one of my great pleasures. One of 플러스 동사죠. I can't give it up. Thanks to his current measurement, we'll be better live with you. 자, 여기서는 뭐 했나? Although, even if 등과 가슴이 있는 사람이다. Though he live in Korea, he can't speak Korean. He lived in Korea, but he can't speak Korean. Although he studied, he failed the exam. 만약에 이걸 두 문장으로 한다면, 얘를 빼버리고 여기다 쉼표, 마침표 하고 여기 뭘 넣을 수도 있다? 하우에버를 넣을 수도 있겠죠. He studied hard. 문장이 끝났단 말이죠. 끝나고. However, he failed the exam. 이렇게도 모두 같은 의미를 전달할 수 있다. 뭐, we arrived on time. 제시간에 도착했다. 자, 여러분들 뭐그 서술형 문제 있죠? 서술형 문제 어디서 나오겠어요? 이런 데서 나오겠죠. 그러니까 지우고 다시 풀어보시든지요. 그러니까 제가 설명할 건 없는 것 같습니다. 그게 어렵지가 않기 때문에. 트래픽 워즈 배드가 뭐예요? 트래픽 워즈 배드. 차가 막혔단 얘기죠. 그 다음에 프리티 콜드 꽤 추웠단 얘기고요. 그 다음에 have no trouble doing 하면 뭐예요? have no trouble doing 하는데 어려움을 겪지 않다는 뜻이겠죠. 그렇습니다. they had no trouble getting 거기 도착하는데 힘들지 않았다. 그 다음에 너무나 어쩌고저쩌고 했고요. Though the house is expensive, it's not very nice. Though the boy is 3 years old, he can read books. Though I made a mistake, I passed겠지. 그렇지? 그것이 통과하는 내가 통과했겠지. 예. 그럼 관계되면서 what에서는 뭔 설명했는가? 아직 안 했다고? 아, 했어, 했어. 아무것도 안 적은 건 아무것도 안 적어. 얘안 했을 때 그냥 한 거지. 얘 영어 책을 놔두고 학교에서 안 적었어. This is the thing, I like the thing. 이게 그거야. 난 그게 좋아. 이것은 내가 좋아하는 것이다. This is the thing and I like it. 그래서 this is the thing which I like it, what I like 할수 있다. What he said was true가 뭐예요? What he said was true. 그가 말했던 것이 사실이었다. I will tell you what I saw last night. 난 너한테 말해줄 거야. 뭘 말해줄 거야? 내가 어젯밤에 무엇을 봤는지 말해줄 거야가 아닙니다. 그러니까 내가 어젯밤에 봤던 것을. 물론 해석은 내가 어젯밤에 무엇을 봤는지 말해줄 거야 해도 상관은 없는데 그렇게 하지 않은 이유는 의문사가 아닌 거다. 관계대명사라는 사실을 여러분들 생각하고 있으라고 그렇게 해석하는 거예요. 둘다 어차피 같은 뜻이라면 내가 봤던 것. 그러니까 내가 너한테 내가 어젯밤에 뭘 봤는지 말해줬으면 내가 어제 뭘 봤는지 난 알아 몰라. 내가 어젯밤에 뭘 봤는지 너한테 말해줄 건데 이 말하는 사람인 아이는 내가 뭘 봤는지 알아 몰라. 그게 궁금한 거야 안 궁금한 거야? 안 궁금한 거죠. 그렇죠? 그러니까 얘는 뭐다? 의문사라고요. 근데 여기에 do you know 였다. 그래서 do you know what I saw last night 였다. 그러면 그때는 의문사인 거죠. 그것은 내가 어젯밤에 뭐 봤는지 너 아냐? Is this what you lost? Is this what you lost? 그래서 이것이 네가 잃어버렸던 것이니 네가 언제 잃어버렸던 거? 과거에 잃어버렸던 거니 이러고 있죠. 오케이, 그래서 넌 무엇을 잃어버렸니? 라고 묻는 게 아니죠. 네, what이 포함된 문장을 써. This is the thing I wanted it. 이게 그거야. 합치면 뭐예요? This is what I wanted죠. This is what I wanted. 이게 내가 원했던 거야.
그다음에 I know the thing you mean it 합치면 I know what you mean. 그래서 난 네가 무슨 얘기하는지 알고 있어. 네가 얘기하는 의도를 그것을 알고 있다. 알고 있다 했으니까 what은 아는 거야, 모르는 거야. 아는 거죠. 그러니까 의문사가 아니라고. What do you mean이 아니죠. 그러니까 he thought about the thing. 그는 그것에 대해 생각했다. His mom said it to me. 그래서 그는 누가 뭐 했던 것에 대해 생각했던 하고 있다. 그는 그의 엄마가 그에게 말했던 것에 대해서 생각하고 있었다니까 뭡니까? He thought about what his mom said to him. 됐습니까? 어법상 틀린 부분 바르게. The shop didn't have what I wanted. 그래서 didn't have what I wanted. 내가 원했던 것을 취급하지 않았다. This thing, this is the thing을 놔두고 싶으면 얘를 대수라든지 얘를 와수라든지. This is what I wanted to buy. 이것이 내가 사고 싶어 했던 것이다. I don't agree with what you just said. 얘를 보고 뭐라 그런대요? 좀비죠. 맛이 돼서 날아갔는데 또 맛을 만든다. I don't agree what you just said. 난 네가 방금 말했던 것에 동의하지 않는다. Everything what they said was true. Okay. 그래서 everything이 없어야 되겠죠. 그래서 what they said was true 하든지 everything은 의미를 갖고 있으니까 생략할 수 없겠네요. Everything은 놔둬야 되겠죠. 그래서 뭐 everything that they said was true. 그러니까 우리 말했던 모든 것이 사실이었다. 이런 것도 했고 오케이. 수업은 여기까지. 여기까지 가야지. 여기까지. 특기 시험 어디 했어? 내가 읽었어. 너 좋아해 주려. 너 이거 안 하지.